미네랄이 풍부한 소금을 섭취하면 가래와 기침이 과학적으로 감소되는 이유와 특히 천잠발효 소금이 왜 이 효과를 극대화하는지를 명확하게 정리해 줄게. 소금 속 미네랄이 기침 가래를 완화하는 과학적 근거. 마그네슘의 기관지 확장 작용. 기관지 평활근 이완 효과가 있어 좁아진 기관지가 넓어져 숨쉬기가 쉬워짐. 가래 빼는 법. 마그네슘은 항염증 효과를 나타내 기침을 유발하는 기관지, 점막의 염증성 자극을 감소시켜 연구에 따르면 마그네슘 결핍은 기관지의 민감성을 높여 만성 기침을 유발할 수 있으며 마그네슘 섭취가 천식 등 만성 기침을 완화한다는 결과가 있음. 칼륨 K의 점액 희석과 기침 개선. 칼륨은 점막세포의 점액 분비량을 정상화하고 점액의 농도를 묽게 하여 쉽게 배출되도록 촉진하는 역할을 해. 이는 끈적한 가래가 목과 기관지에 축적되는 것을 예방하는 효과가 있음. 칼륨은 체액 균형을 유지해 점막이 촉촉해지게 하고 기관지 내 점액의 점도를 낮추는 데 효과적임. 천잠발효 누룩소금으로 아침 저녁 케어한다면 확실한 약속할 수 있지. 충분한 양을 추천하고 다른 문제에도 탁월하게 긍정적이야. 당장 체험해봐. 대만족일 거야.